కార్తీకమాసపు రాత్రివేళ కావాలనే మేలుకున్నాను. చల్లని తెల్లని వెన్నెల అంతటా పడుతోంది. మెత్తని పుత్తడి వెన్నెల భూమి ఒంటిని హత్తుకుంది. శిశువులాంటి వెన్నెల, నవవధువులాంటి మధువులాంటి వెన్నెల, శిశిరానిలానికి చలించే పొరల పొరల వెన్నెల, శరద్రదుని సౌదానికి కట్టిన తెరల తెరల వెన్నెల. ఎంత శాంతంగా, హాయిగా, ఆప్యాయంగా ఉంది. చచ్చిపోయిన మా అమ్మ తిరిగొచ్చినట్టుంది. స్వర్గంలో ఎవరో సంగీతం పాడుతున్నట్టుంది. స్వర్గంలో అప్సరసలు జలక్రీడలాడుతున్నట్లుంది. ఎంత నీరవ నిర్మల సౌందర్యం నన్నావరించుకుంది. ఏ చామీకర చషకంతో నా పెదవులకందిస్తున్నది. ఈ రాత్రి నిద్రిత సర్వదాత్రి మీద ఎవరు ఈ తలుకు తలుకు కళల పొప్పిడిని వెదజల్లారు? ఎవరీ మెరిసే ముఖముల్ జంఖానా పరిచి వెళ్లారు? ఓహో చంద్రకిత దాత్రి, ఓహో కోరికిత గాత్రి, ఓహో శరద్రాత్రి. వ్యధలతో, బాధ్యతలతో, భయాలతో మహితమైన నా మనస్సుకిప్పుడు ఊరట కలుగుతోంది. ఈ వెన్నెల నా మనస్సులోకి జారుతోంది. నా గుండె పగుళ్ల నుంచి కారుతోంది. నా అంతరాంతర రంగస్థలాన ఏకాకినటుడనైన నన్ను తన మైత్రీమధుర భావంతో క్రమ్ముకుంటోంది. నన్ను బతికిస్తోంది. నా బతుక్కి అందాన్ని, అర్థాన్ని, ఆశని రచిస్తోంది. నా రచనగా తానైపోయింది. వెన్నెల వంటి నా ఉద్రేకానికి తెలుగు భాష శరద్వీయద్విహార వనమై నడిచిపోయింది. చలిచలిగా సరదాగా ఉంది వెన్నెల. చలి తొలిరాత్రి సిగ్గులా ఉంది. విరిసిన చేమంతి పువ్వులా ఉంది. పడకగదిలో వెలిగించిన అగరత్తుల వాసనలా ఉంది. పడగిప్పిన పాములు తిరిగే పండిన మొగలివనంలా ఉంది. పన్నీరు చల్లినట్లుంది. విరహిని కన్నీరులా ఉంది. విరజాజుల తావితో కలిసి గమ్మత్తుగా ఉంది. విచిత్రమైన మోహముని కవాటాలను తెరుస్తోంది. యవ్వన వనంలోకి కేలీ సరస్సులా ఉంది. దౌదవ్వుల పడుచుపిల్లలు పకపకా నవ్వినట్లుంది. దాపరికం లేని కొండజాతి నాతి వలపులాగుంది. ఇది సృష్టి సౌందర్యానుభూతి కటీక. ఇది తరుణ శృంగార జీవనహేలకు ప్రతీక. చిందెను తెల్లని చల్లని వెన్నెల, చలిరాత్రుల మౌనపు గానపు తెన్నుల, జారెను తోటల కొబ్బరి మొవ్వుల, ఇంటి ముందు బోగన్విల్లా పువ్వుల, ధనికుల కిటికీ పరుదా చిరుసందుల, సురతాల సనిద్రత సతి కపోలమ్ముల, జారిన జార్జెట్ చీర జిలుగుటంచుల. చిందెను తెల్లని చల్లని వెన్నెల, చలిరాత్రుల మౌనపు గానపు తెన్నుల, నిరుపేద కలలో కదిలిన తీయని ఊహల, ఊరిప్రక్క కాలవ అద్దపు రొమ్ముల, ఊరి బయట ఖాళీకాలని చితికీలల, అడవిలోన వికసించిన ఒంటరి పువ్వుల. చిందెను తెల్లని చల్లని వెన్నెల, చలిరాత్రుల మౌనపు గానపు తెన్నులా.